안녕하세요 여러분. 커먼 셀프 드릴링 석고 보드 확장 나사 세트를 소개할게요. 요즘 DIY가 대세잖아요. 이 나사 세트가 진짜 대박인 이유는 바로 석고판과 나사가 50개나 들어있다는 거예요. 중량도 가벼워서 작업하기 편하고 길이도 적당해서 다양한 용도로 활용할 수 있어요. 특히 드릴링이 필요 없어서 초보자도 쉽게 사용할 수 있답니다. 중국 OEM 제품인데 품질을 믿을 수 있어요. 그리고 소비자 상담은 쿠팡 고객센터에서 가능하니까 걱정 마세요. 이 나사 세트로 여러분의 DIY 프로젝트를 완벽하게 완성해 보세요. 진짜 이 제품 왜 난리 났는지 알겠더라고요.